실험의 마지막 정의를 증명했던 앤드루 와일스의 제자입니다. 그런데 막상 그 스승은 그 증명을 완성했을 때 만 40세가 넘어서 상을 받지 못했거든요. 스승의 한을 풀었네요. 워낙 어렸을 때부터 천재로 알려졌던 유명한 사람이고요. 네. 2001년에 프린스턴에서 박사를 받고 나서 2년 만에 프린스턴 대학의 정교수가 된 네. 아이비리그 사상 최단 시간에 정교수가 된 분입니다. 네. 자, 이제 세 번째 주인공이 소개되겠습니다. 'Exposure to mathematics at a very early age. My father is a mathematician, so I was always interested in what my father was doing. In school, I was naturally stronger in mathematics than in physics. My PhD was in the physics department, but it was really a PhD in mathematics. I was always attracted to the fact that the statements in mathematics are permanent. The field I'm in is essentially at the interface between probability theory and mathematical analysis, or theory of partial differential equations. And one of the big questions in the field is this question of universality, which says that many systems exhibit very similar, essentially identical, large-scale behavior. Even though their macroscopic descriptions are very, very different, there are some situations where this large-scale behavior is not described by a Gaussian object, and these are extremely poorly understood. I was always interested in the physics of sound, understanding what sounds are, or what they look like, what they're made of. So there is a very indirect connection between the analysis of sound and the toolbox that I've been developing for analyzing these ill-posed equations, which is that, to some extent, both of them rely on wavelet analysis. So I was walking to my office when I suddenly realized that wavelet analysis would give me a tool that allows me to go from one-dimensional systems to higher-dimensional systems, and then also make the analysis that I've previously done of one-dimensional systems more robust. That you would be able to keep it in your head for sufficiently long time or sort of think about it in a sufficiently focused way to actually make some real progress. 자, 세 번째 주인공은 마틴 하이러입니다. 이분은 오스트리아 출신이고요. 네. 스위스 제네바 대학에서 물리학 박사를 했는데 수학으로 전공 분야를 바꿨다기보다 확장시킨 네. 그런 특이한 경우고요. 확률 편미분방 정식을 연구하고 지금은 뭐 메기우스 프로페서인데 굉장히 복잡하게 번역이 되더라고요. 흥정 강좌 수학 교수로 계신 분입니다. 네. 자, 오늘 총 필즈상의 주인공이 4명이 나오게 되어 있는데 지금까지 3명은 모두 남자입니다. 과연 마지막 네 번째 2014 필즈상의 주인공은 여성이 될 수 있을지 자 지금부터 지켜보겠습니다. I wasn't always very excited about math. I was more excited about reading novels and I thought I would become a writer one day. I got excited about it maybe just as a challenge. But then I realized that it's really nice and that I enjoy it. These were quite difficult times. It was during the war. Right after the war, I had a lot of opportunities.
I went to a very good middle school and then high school. And I think I was the lucky generation because I was a teenager when things became more stable. My main interest is understanding structures you can put on a surface. There are different ways of looking at it. Either you have a surface with some additional geometric structures, or this kind of problems are related to understanding the space of such structures. One very famous example is if you have a billiard table and you start from a point and you hit the ball and it hits the boundaries and it moves, say, forever, you want to see the trajectory of the ball. Would it cover all your billiard table? Can you find closed billiard paths? And interestingly enough, this is an open question in general if you don't put any restrictions on the angles of the polygon that you started. There are two types of questions. One is about you have a surface with a geometric structure and you're trying to understand some properties of this geometric structure that you have. The other questions are related to you have a surface and you have a geometric structure and you start deforming this geometric structure and then you want to see what kind of surfaces you would get. Some of the problems, like, you know the properties of a generic surface, a random surface, but it's really hard to say something about a single given geometric structure on the surface. Some of the work that I've done with different collaborators shows that sometimes the surfaces are very similar to the ones of a generic surface. You can ask these questions about hyperbolic surfaces or these flat surfaces or different geometric structures. I think these problems are important because they are related to some other problems. Even if you are interested in higher dimensional manifolds, one way of dealing with them is trying to find some nice surface inside of them. You end up learning a lot about other spaces and properties of other actions, so it gives you a lot of information. It's not only the question, but the way you try to solve it. Yes, 드디어 필드상 역사의 한 획이 그어졌습니다. 네 번째 수상자는 여성 마르얌 미르자칸입니다. 자, 특히 박경민 교수님께서 같은 여성으로서 감회가 남다르시겠어요? 네, 정말 그렇습니다. 이분이 그 이란 출신이죠. 하버드에서 하기는 했지만 대학교까지 이란에서 나와서 반 정도는 그 토종이라고 할 수가 있습니다. 네, 사실 뭐 한마디로 인간 승리입니다. 수학의 최첨단 연구를 선도한다고 생각되지 않던 나라에서 그것도 여성이 저렇게 훌륭한 업적을 이뤘다는 것이 놀랍고 감동스럽습니다. 네. 저분은 뭐 수학의 여러 분야에 워낙 뛰어난 업적을 남긴 분이라 앞으로도 기대가 됩니다. 네. 자, 이제 네발리나상의 주인공이 발표될 텐데 이게 어떤 상입니까? 네발리나상은 원래 핀란드의 수학자 롤프 네발리나를 기리기 위해서 핀란드 정부가 제정한 상인데요. 정보과학에서 수학적 측면에서 커다란 공로를, 그러니까 커다란 기여를 한 그런 분들에게 주는 상입니다. 네, 주인공이 누군지 만나보겠습니다. The 40th birthday of the winner must be after January 1st of the ICM year. So we're now going to discover who the winner is of the 2014 Nevalina Prize. 2014년 네발리나상 수여자 누구인지 한번 보도록 하겠습니다. I grew up in this town called Ichalkaranji in India. In both my and my wife's family, everybody is a doctor except for me and my wife. And in fact, in the natural course of events, I would have ended up being a doctor. But there was some lucky coincidences, I ended up being a mathematician. It's a bit difficult for me to say what I do when I'm not doing math, because that's what I'm doing most of the time. But I enjoy a lot playing with my son, Neve. For me, work and enjoyment or work and relaxing, these are all really the same.
might come as a surprise to you that we are so interested in knowing that certain computational problems cannot be solved, in particular cannot be solved fast. We ought to investigate both the power as well as limitations of our methods. From practical point of view, it's often useful that certain computational tasks cannot be performed. For example, I'm sure you would be happy to know that a hacker cannot break into your bank account and steal all your money. One of the important contributions has been proposing the unique games conjecture and then developing research around this conjecture. I was vacationing in India, visiting family. This small idea came to me that if I use this unique games conjecture as a starting point of my field of research, it would really make the whole field easier and very consistent. I will describe the kind of games that I like to play by giving a toy example. So this is really a puzzle constructed by my collaborator Dana Moshkowitz. On the left-hand side, you have categories such as animals, verbs, transportations, and so on. And on the right-hand side, you have a column of boxes, and you want to fill up these boxes with letters. So you have to pick up these words for different categories on the left-hand side so that they are consistent with the letters that you put on the right-hand side. So it's a puzzle. Puzzles of this kind, if they are very large in size, computers cannot solve these puzzles fast or efficiently. So that's really the P0 equals NP conjecture. If the conjecture is true, then it would be really nice. It's as if all the pieces of a big puzzle, they are kind of fitting together very nicely. I knew that Asaf Naor nominated me for the prize this year. It wasn't clear to me what a huge honor this was until I actually received the call from president of the International Math Union. Receiving the prize does place additional responsibility on the recipient, but maybe all these additional responsibilities are for the better. Nebanmina 상의 주인공이 공개됐습니다. 수부하시 코입니다. 이분은 계산수학 분야의 전문가인데요. 네. 복잡도 이론. 얼마나 계산이 복잡한가. 이런 걸 연구하는군요. 네. 특히 이분이 제시한 거는 유일 게임 예측. 유닉 게임스 컨젝처를 제시했는데요. 네. 이걸 풀었다는 게 아니라 이 예측을 제시하여 네. 이 분야가 어느 방향으로 발전해라는 것인가. 이것을 제시한 공부입니다. 네. 자, 이제 필드상과 네바니나상 발표가 모두 끝났습니다. 이제 곧 시상식이 진행되겠는데요. 자, 세계 수학자 대회는 전통적으로 개최국의 대통령이 시상자로 나서기 때문에 박근혜 대통령이 직접 시상하겠습니다. Okay. At this time, the medals to the Fields medalist and the Nevalina prize winner 수상자 그리고 네발리나상 수상자들께 박근혜 대통령께서 시상을 해 주실 시간이 되었습니다. 자, 필즈상 수상 시상이 먼저 있겠습니다. 마찬가지로 수상자의 성의 알파벳 순서대로 시상이 이루어지겠습니다. 네, 김영한 한국 수학 회장님, 그다음에 신서구, 버클리, MIT, 신서구 MIT 교수님께서 이번 시상을 도와주시겠습니다. 첫 번째 필즈 메달 수상자에 대한 시상이 있겠습니다. 네, 먼저 아르투르 아빌라에 대한 필즈상 시상이 이어지겠습니다. 필즈상 수여자 수상 이유는 무엇보다도 상을 빨리 받고 싶어서 먼저 손을 내미는 모습을 볼 수 있었습니다. 저도 옛날에 그런 적 있습니다. 네. 정말 수학자로서 대단한 영예의 순간입니다. 다시 한번 축하합니다.
now proceed to our second alphabetically named Fields medalist. 두 번째 필즈 메달 수상자 하신 만주 네. 바르가바. 두 번째 필즈상의 주인공 만주 바르가바에 대한 수상이 이어지겠습니다. For developing powerful new methods in the geometry of numbers, which he applied. 강력한 새로운 방법을 개발해서 이를 타원곡선의 평균 차수에 적용을 하신 공기여로 상을 받게 되었습니다. Mr. 올해 필즈상 수상자에 대해서 정리를 좀 해주시죠. 사실 언제나 그랬지만 우수한 수학적 업적이란 여러 분야를 꿰뚫어 보는 통찰력 그게 바탕을 둔 것입니다. 이번에도 그 원칙을 벗어나지는 않았다고 생각합니다. 당연한 일입니다. 그런데 수학적 측면을 조금 벗어나서 생각해보면 사상 최초로 여성 필즈 메달리스트가 나왔다는 거 그리고 그동안 수학의 중심부에 있다고 생각되지 않았던 나라들 그런 나라에서 필즈 메달리스트가 두 명이나 나왔다는 거 또 바르바가도 사실은 인도 혈통이란 거 이런 걸 생각하면 우리도 희망을 가질 수 있고 또 그리고 우리가 나눔 프로그램을 만든 것이 참 잘한 거라는 생각입니다. 그 의미도 깊어지고요. 자, 세 번째 주인공 마틴 하이러에 대한 시상을 했고요. 자, 이제 드디어 우리가 필즈상 시상식에서 처음 보는 장면이 나오겠습니다. 여성 수상자가 상을 받습니다. 여성 대통령이 여성 수상자에게 필즈상을 수여하고 있습니다. 미르자 칸이 마르야미입니다. 필즈상의 한 획을 긋는 순간이죠. 네, 그렇습니다. 네. 세계 수학연맹 회장도 여자인데 제가 지금 사회를 보고 있는 서울대학교 임선희 교수도 여자입니다. 네. 중요한 사람은 다 여자네요. 네, 올해 필즈상의 특징이라고도 볼 수 있겠습니다. For the Nevan Lena Prize, Professor Pertti Mattila, the representative of the Finnish Academy, will join us on the podium. 네, 핀란드 정부가 제정한 상이기 때문에 핀란드 정부와 함께 상을 수여하도록 하겠습니다. 네, 자 영예 필즈상 주인공들 만나보셨는데. 저 중에 우리나라 수학자가 있으면 얼마나 좋을까 하는 생각이 듭니다. 우리나라 수학 수준은 어느 정도일까요? 사실 우리나라는 1960년대 이후에 뒤늦게 출발해서 아주 빠르게 성장한 경우입니다. 국제수학연맹은 회원국을 1군에서 5군까지 나누는데 한국은 1981년에 1군으로 시작해서 2006년까지는 2군에 머물러 있었습니다. 그러다가 2007년에 두 단계를 건너뛰어 4군으로 올라갔습니다. 그리고 이틀 전에는 조직위원장인 박형주 교수님이 국제수학연맹 집행위원으로 선출됐습니다. 집행위원은 11명밖에 없거든요. 그만큼 우리나라 수학계의 위상이 세계적으로 인정을 받고 있다는 뜻입니다. 그렇지만 필즈 메달을 위하여 공부하는 것이 아니니까 그래도 우리 성장 속도를 생각하면 곧 필즈 메달 리스트가 나올 거로 확신합니다. 그런데 제발 사실은 필즈 메달 타령 좀 그만했으면 좋겠습니다. 그것 때문에 사람들이 못 받아요. 예. 자, 세계 수학자 대회가 어린 학생들에게 필즈상의 꿈을 또 심어줄 수 있는 계기도 될 겁니다. 예. 자, 지금 가우스상에 대한 발표가 있겠습니다. 어떤 상입니까? 예, 가우스상은요. IMU하고 그 독일 수학회가 공동으로 수여하는 상인데요. 독일 수학자 칼 프레드릭 가우스의 이름을 딴 것이고요. 이거는 응용수학 분야에 주는 상입니다. 그래서 수학이 수학 이외의 분야, 예컨대 공학이나 비즈니스나 실생활 등에서 이용되는 그런 연구에 큰 공헌을 한 수학자에게 수여하는 상이고요. 이건 2006년에 생긴 것입니다. 비교적 최근에 생긴 거죠. 스페인 마드리드 세계수학자대회에서 처음으로 수여가 됐는데요. 이 상이 제정된 게 2002년 4월 30일 가우스 생일이었습니다. 그리고 상금은 1만 유로로 필즈상과 비슷하고요. 2006년에 첫 수상자가 일본인인 이토 기요시였는데요. 그 받을 당시 이미 91세였고 그 후 2년 후에 타계를 했습니다. 그래서 이 상을 받고 돌아가셨네요. 2010년 수상자는 프랑스 수학자 이브 메이어였고요. 자, 가우스 상의 주인공은 누가 될지 이제 발표하겠습니다. Professor Stanley Osher is awarded the Gauss Prize 2014. 오셔 교수님께 2014년 가우스상을 시상을 하게 되었습니다.
그 다양한 발명과 그리고 그 발명을 통해서 물리적인 그리고 인지적인 그리고 수학적인 부분에 우리의 생각을 크게 바꾸는 데 기여를 하셨고 세계를 이해하는 데 더 많은 도움을 주셨기에 본상을 수상하는 바입니다. 네, 가우스상의 주인공 스탠리 오셔입니다. 네, 저 그 스탠리 오셔 교수는 UCLA 교수님인데요. 실생활에 일어나는 모든 문제에 고등수학을 적용시키는 관심이 많습니다. 저분은 공학자, 그리고 응용과학자들과 끊임없이 소통하는 분이죠. 네. 그래서 범죄사 수색, 애니메이션, 뭐 MRI 영상 이런 뭐 다양한 응용 분야에 큰 업적을 남기고 있습니다. 네. 그 서울대학교 강명주 교수님의 또 지도 교수기도 하시죠? 네, 그렇죠. 1999년에 공동으로 쓴 논문은 뭐 인용 지수가 거의 천, 굉장하다고 들었습니다. 네. 네. 이제 끝으로 천상 수상자 발표가 있을 예정인데 천상은 무슨 상입니까? 저는 중국 출신의 세계적인 수학자 싱쉔천의 업적을 기리기 위해서 제정한 상인데요. 수학 분야 모든 분야에서 뛰어난 업적을 이룬 사람이 받는 상입니다. 무엇보다도 네. 2010년 인도에서 처음으로 시상하기 시작했습니다. 네. 자, 천상의 주인공은 누가 될까요? The Chern Medal Award will be given to Philip Griffiths. 천상의 주인공은 필립 그리피스입니다. 네, 이분은 원래 복수 기하학의 대가인데요. 그뿐만 아니라 대수 다양차의 이론을 비롯하여 여러 가지 대수 기하학에도 대가이죠. 저희 학생 때 뭐 대수 기하학의 기본 원리 이런 네. 책을 써서 저희들에게도 이미 친숙한 이름입니다. 그리고 뭐 수학자로 뛰어날 뿐만 아니라 고등과학연구소 소장, 네. 뭐 그다음에 듀크 대학 학장. 국제수학연맹 사무총장 등 여러 가지 행정과 교육자로서 뛰어난 면모를 지니고 있는 분입니다. 네. 박 교수님. 자, 이제 박근혜 대통령이 시상을 하도록 하겠습니다. 네, 가우스상과 천상에 대한 시상이 이어지고 있습니다. 아, 지금 공부하고 있는 학생들 중에 네, 조만간 필즈상을 받는 주인공 글쎄 나올 수 있을까요? 글쎄요. 근데 지금 굉장히 좋은 신호들은 있습니다. 네. 세계 수학 영재들의 경연장인 국제수학올림피아드 IMO라고 하죠. 네. 우리나라가 최상위의 성적을 계속 내고 있습니다. 특히 2012년에는 절대 이길 수 없을 것 같았던 중국과 미국을 이기고 그 1위를 차지하기도 했는데요. 네. 이 IMO 그 금메달 수상하고 필즈상이 이제 상당히 좀 밀접한 관련성을 갖는 것 같은데요. 네. 그 IMO 출신이 처음으로 필즈상을 탄 것은 1990년 일본 세계수학자 대회 때인데요. 사실 오늘 그 필즈상을 받은 메리언 미리자칸이 94년, 95년에 IMO 금메달을 받았고요. 그러면서 이란이 8위를 하는데 크게 기여를 했었고요. 네. 그래서 90년에는 이제 4명 중에서 1명이 나왔고 필즈상. 작년 2010년 같은 경우 4명 중에서 3명이 IMO 출신들입니다. 네. 그래서 이 노벨상보다 그 필즈상이 먼저 나오지 않을까라는 그런 좀 특수한 예상도 있는 것 같습니다. 자, 가우스상에 이어서 천상에 대한 시상이 이어지고 있습니다. 자, 우리가 꼭 뭐 상을 받자고 공부하는 건 아닙니다만 앞으로 우리 수학 교육이 어떻게 나가는 게 좋겠습니까? 뭐 제 생각에는 일단 네. 아까도 말씀드렸지만 엄마가 원래 공부해 그러면 공부하기 싫어지잖아요. 네네. 그러니까 필즈메달 이 얘기 좀 안 했으면 좋겠고요. 네. 그래야 사람들이 필즈메달 따위 우습게 보고 아주 공부를 잘하게 될 겁니다. 네. 근데 제가 우리나라 교육에 대해서 아쉽게 생각하는 것은
지금 사람들이 수학을 싫어한다고 그러지만 그건 수학이 아니라 가짜 수학, 가짜 수학 시험 문제 네. 그런 거거든요. 제 생각에는 수학은 쉽지 않습니다. 수학은 네. 어렵습니다. 그렇죠. 그렇다고 무지무지하게 어려워서 아무도 못 푸는 그런 건 아니거든요. 네. 제 생각에는 우리가 학생들한테 도전한다는 것, 도전이 무엇이라는 것 이런 걸 가르쳐주고 수학이 사실은 얼마나 우리 주위에 있는 가까이 있는지 네. 물처럼 공기처럼 가까이 있는지 이런 것도 강조하고 그래야 된다고 생각합니다. 사실 수학은 우리가 그냥 좀 어렵다고 이렇게 밀어놓기에는 너무 사실 아름답고 멋있고 또 너무 중요하거든요. 네. 그래서 그런 걸 강조하면서 학생들로 하여금 수학과 접하고 친해지고 이런 기회를 만들어야 된다고 생각합니다. 네. 이번 대회를 통해서 도전의식을 심어주고 꿈을 심어줄 수 있다면 더 바랄 게 없겠습니다. 자, 박경민 교수님께서는 어떻게 생각하세요? 우리 수학의 방향. 우리 수학 교육의 방향. 그게 답하기 가장 어려운 문제 같기는 합니다. 네. 사실 그 수학 교육의 문제는 교육의 논리로만 풀 수도 없고 뭐 입시와 같은 여러 가지 사회적인 요인들이 중첩되어 있는 복합적인 문제라서요. 네. 그래도 원론적인 입장에서 드린다면 그 사고력 중심의 수학이 되어야 한다라는 점인데요. 사실 현재 학생들은 그 정형화된 수학 문제의 풀이 기법을 암기하는 식으로 되고 있지 않습니까? 네. 그런 데서 탈피해야 되고 뭐 그러려면 뭐 수업도 평가 방법도 바뀌어야 되고 뭐 여러 가지가 다 같이 수반되어야 하겠죠. 네. 자, 지금 무대에서는 시상자로 나선 박근혜 대통령과 영예로운 상을 받은 주인공들이 기념 촬영을 하고 있습니다. 세계 수학 역사에 또 하나의 기념사진이 만들어졌습니다. 네. 자, 이제 다음 세계 수학자 대회가 4년 뒤인데 어디서 개최될 예정이죠? 브라질의 리오데자네이로에서 네. 개최되기로 결정됐습니다. 네. 그때 우리나라에서 수상자가 나오길 기대하는 건 아직까지는 좀 무리일까요? 그렇지 않습니다. 충분히 가능하다고 생각합니다. 아, 그래요? 네, 저는 기대하고 있습니다. 네. 누구라고 말씀드릴 수는 없어요. 아, 알겠습니다. 아, 상 욕심 내지 말라고 아까 말씀하셨는데 그래도 계속 욕심이 나네요. 이 대회를 함께 그분은 욕심 안 내고 있을 거고요. 제가 네. 괜히 욕심을 내고 있는 거죠. 네. 자. 네. 자, 이렇게 해서 오늘 영광의 주인공들이 모두 공개가 됐고요. 기념 촬영을 함으로써 또 세계 수학자 대회 개막식에 하이라이트가 진행이 됐습니다. 이제 박근혜 대통령의 축사를 들으시겠습니다. 존경하는 세계 수학자 여러분, 잉그리드 도부시 국제수학연맹 회장님을 비롯한 국내외 귀빈 여러분, 100여 년의 역사와 전통을 자랑하는 세계 수학자 대회가 이곳 서울에서 열리게 된 것을 기쁘게 생각합니다. 오늘 이 자리에는 120여 개 국가에서 오신 4천여 명의 수학자들과 수학을 통해 더 나은 미래를 꿈꾸는 많은 젊은이들이 함께해 주셨습니다. 진심으로 환영합니다. 먼저 필즈상, 네발리나상, 가우스상, 천상을 수상하신 일곱 분의 수학자 여러분께 축하의 말씀을 드립니다. 특히 필즈상 역사상 처음으로 여성 수상자로 선정되신 마리암 미르자키니 박사님의 도전과 열정에 큰 박수를 보냅니다. 여러분, 수학은 가장 오랜 역사를 지닌 학문이자 전 인류가 공유하는 위대한 유산입니다. 인류는 문자가 없었던 고대부터 셈과 측량을 시작했고 수학은 지역과 민족을 뛰어넘어 인간의 논리적인 인식체계의 바탕이 되는 가장 보편적인 언어로 인류의 삶을 바꿔놓았습니다. 현대에서도 수학은 첨단 과학기술의 발전과 우리 삶의 변화를 이끄는 중요한 근간이 되고 있습니다. 수학이 없었다면 정보통신혁명의 주춧돌을 이루는 디지털 이론도 없었을 것이며
우리가 즐기는 영화와 애니메이션을 만드는 컴퓨터 그래픽도 존재할 수 없었을 것입니다. 금융 투자나 빅데이터 분석의 수리 모델을 활용하는 것은 새로운 서비스와 시장을 창출하는 계기가 되기도 합니다. 이처럼 수학은 새로운 방식과 원리를 찾아 문제를 해결하면서 과학기술, 산업, 문화예술 등 다양한 분야와 융합해서 더 큰 부가가치를 창출해내고 있습니다. 저는 인류의 미래 발전도 수학과 직결되어 있다고 생각합니다. 지금 세계는 한 사람의 뛰어난 창의력과 아이디어가 세계를 움직이는 창조와 혁신의 시대에 진입하였고, 수학을 통해서 배우는 창의성과 논리적, 합리적 사고야말로 미래를 이끌어갈 인재들이 반드시 갖추어야 할 요소이기도 합니다. 그런 점에서 저는 수학이 수학자들만의 학문이 아니라 미래를 이끌어갈 젊은이들과 일반 대중들이 친근하게 접하고 이해할 수 있는 학문으로 발전해 가기를 기대하고 있습니다. 수학자 여러분께서 우리 젊은이들이 수학을 즐겁게 배우고 창의성과 합리성을 지닌 창조적 인재로 성장해서 인류의 미래에 기여할 수 있도록 관심을 가져주시기 바랍니다. 존경하는 수학자 여러분, 한국은 짧은 기간에 압축적인 경제 성장을 이뤄냈고, 수학 분야에서도 출발은 늦었지만 매우 빠른 성장을 해왔습니다. 1981년 국제수학연맹에 가장 낮은 등급인 제1군 회원국으로 가입했지만, 1993년에는 제2군으로, 2007년에는 단번에 두 단계를 상승해서 제4군에 진입했습니다. 이렇게 한국이 짧은 시간에 수학 발전에 공헌하는 나라가 되기까지 세계 수학의 무대로 초대하고 손을 내밀어준 세계 수학계와 수학자 여러분께 고마운 마음을 가지고 있습니다. 이번에 나눔이라는 이름으로 천여분의 개발도상국 수학자 여러분을 초청했는데, 한국이 가졌던 꿈과 희망을 이제는 개발도상국의 수학자 여러분과 함께 나누고자 하는 뜻을 담고 있습니다. 앞으로도 한국은 학문은 물론이고 경제를 비롯한 다양한 분야의 발전 경험과 노하우를 세계와 함께 나누면서 인류 공영에 이바지해 나갈 것입니다. 존경하는 수학자 여러분, 이번 대회를 통해 1200여 편의 최신 논문이 발표되고 저명한 수학자, 금융 투자가의 대중 강연도 다양하게 진행된다고 알고 있습니다. 이번 대회가 폭넓고 깊이 있는 논의로 수학의 학문적 지평을 확대하고 인류의 발전에 큰 기여를 할 수 있도록 해 주시기 바랍니다. 이 기회에 수학을 어렵게 생각하는 학생들과 일반 대중들이 수학에 대해 보다 큰 관심을 가지고 수학의 묘미와 즐거움을 알아가는 계기가 되기를 기대합니다. 이곳 서울은 왕궁을 비롯해서 수많은 고건축물이 있는 역사의 도시이면서 대한민국의 산업과 문화의 발전을 볼 수 있는 최첨단 도시입니다. 한국의 아름다운 문화유산과 활력을 느껴보시고 즐거운 추억을 많이 만드시기 바랍니다. 감사합니다. 대통령의 축사를 함께 하셨습니다. 이번 대회 거는 기대 한 말씀씩 부탁드릴까요? 저는 일단 이 대회를 무사히
치러야 되는 게 제일 문제고요. 네. 사실 강조하고 싶은 것은 이 대회를 성공적으로 마친 그 이후, 그 이후가 진짜 시작이라는 겁니다. 네. 그래서 저는 이 대회를 마친 뒤에 우리나라가 수준 높은 수학 연구, 충실한 수학 교육, 그리고 풍부한 수학 문화를 일어나기를 기대하고요. 네. 저도 열심히 제 힘을 다하겠습니다. 네. 자, 박근혜 대통령이 수상자들을 다시 한번 격려한 이후에 행사장을 떠나고 있습니다. 자, 박 교수님은 어떠세요? 이번에 그 고등과학원 황준모 교수님께서 내일 기조 강연을 하십니다. 기조 강연자는 모두 21명밖에 되지 않는데 이제 그 중에 한 분이 됐다는 거죠. 네. 이번에 필즈상을 받은 만줄 바르가바하고요, 메리엄 리자카니 모두 기조 강연자입니다. 네. 이게 이제 그 황준모 교수님의 수학계 있어서의 위치를 나타내 주는 것 같고요. 네. 초청 강연자는 다섯 분입니다. 여기 계신 그 강석진 교수님도 초청 강연자 분의 한 분인데요. 이게 개최국이라고 해서 어떤 프리미엄이 있는 게 아닙니다. 예. 그런 것을 보면 우리나라 수학이 어느 정도인지 잘 나타내준다고 생각해서 좀 자부심을 가져도 될 것 같고요. 그다음에 일반 대중들 참 수학을 경원시합니다. 이번 기회에 수학에 조금 더 가까이 다가갈 수 있는 그런 전기가 되었으면 좋겠습니다. 네, 두 분 말씀 고맙습니다. 감사합니다. 감사합니다. 네. 자, 생방송으로 함께한 2014 서울세계수학자대회 개막식 여기서 모두 마치겠습니다. 여러분 고맙습니다.